สวัสดีจ้า นี่ล่ะดอกไม้เฮ็ดแล้วแล้วเนาะจ้า กระถางสีเหลืองนี่ที่เฮ็ดมื้อวานนี่เนาะจ้า กระถางเหลือง เหลืองนี่เนาะจ้า กับม่วงนี่เนาะ นี่ล่ะเดี๋ยวสิไปตั้งหน้าบ้านเนาะจ้า ตั้งหน้าบ้านเนาะจ้า นี่ล่ะ อันนี้ก็คือเป็นบางส่วนเนาะจ้า อันนี้เพิ่นได้รับหมอกแล้ว หนาวก็บ่เป็นหยังจ้า 2-3 องศาก็บ่เป็นหยังจ้า ถ้าเป็นดอกไม้ชนิดนี้เนาะจ้าเนาะ ซุมนี้ได้อยู่ทางนอกหลายมื้อแล้ว อยู่ทางนอกเนาะจ้า ก็บ่เป็นหยังเนาะจ้า บ่เป็นหยัง บ่ตายจ้า บ่มีตายจ้า แฮ่งงาม ถืกหมอกแฮ่งงามจ้า นี่ล่ะ มื้อนี้เอกก็สิเอาไปตั้งหน้าบ้านเนาะจ้าเนาะ กระบะละห้าคนเนาะจ้าเนาะ เพื่อนบ้านมานำมาถามแล้ว มื้อวานนี้ลุงบอกว่า เพื่อนบ้านมาถามว่า เอเขาเฮ็ดดอกไม้อีกบ่ ซั่น ก็คือต้องเฮ็ดเนาะจ้า เฮ็ด เพราะว่าบ้านอยู่ไกล แล้วบัดนี้ บางคนเขาเจ้าบ่มีรถเข้าเมืองไปซื้อดอกไม้ มันเป็นหน้าฤดูดอกไม้แล้วเนาะจ้า ตอนนี้ก็คือ มื้อนี้แดดดีมาทำสวนกันจ้า เอาวางหน้าบ้านละจ้า ก็จะประมาณนี้เนาะ